公牛倒轉來，哇！一工掠伊啊，跳跳阮三工，啊欲按怎生活？我嘛是做想講，叫伊莫做，時時的莫做。阮爸攏講，啊，你敢有的有的無？啊，可尷尬，啊，可憐啊！啊，阮媽就是胰腺癌，所以呢，我希望有一台新的抽煙機，顧彼個健康。係媽咪今日會當挑戰成功哦！一、兩、三。喂！跳出啊！啊，媽媽，你當陣敢有流目屎？無，伊彼想講你體力這歹，我敢欲做啊？假使講今日是你過關啦，以後就愛尊重你啊！對對對，加油！加油！20秒倒倒來，